ผู้ข้าพามาเบิ่งประโยชน์จากไผ่อีกอย่างหนึ่งพี่น้อง เพิ่นจักมาแล้วเพิ่นก็มาตากไว้นี่ล่ะ เดี๋ยวสิให้เบิ่งเด้อ มันสิเป็นอิหยังกัน ให้เบิ่งไม้ไผ่ก่อนพี่น้อง โอ้ย สวยงาม จักออกมาแล้ว อันนี้จักด้วยมือ อันนี้เพิ่นจักด้วยมือเด้อพี่น้องเด้อ เอามาตากแดด แดดก็บ่มีดอก นี่ บาดที่นี่ บาดที่นี่พี่น้อง จักแล้วเพิ่นก็มาสานแบบนี้เด้ นี่ เห็นบ่นี่ เห็นบ่เนี่ย เนี่ย มาเบิ่ง มาเบิ่ง บาดนี้มาเบิ่ง หลายผู้หลายคนก็คงสิฮู้จักอยู่ดอก ถ้าติดตามผู้ข้า ถ้ามาเบิ่งในคลิปของผู้ข้า อันนี้คือทอน้ำตาลเด้อพี่น้องเด้อ น้ำตาลอิหยัง น้ำตาลก้อนจากต้นตาล เมื่อเวลาเขาเจ้าจะเอาไปบรรจุผลิตภัณฑ์ เขาเจ้าก็ตัดพวกใบตาล เอาใบตาลมาฮองในกระทอนี่ แล้วก็เอาไปห้อยจำหน่าย อันนี้คือขั้นตอนวิธีการ การเฮ็ดทอน้ำตาลเด้อพี่น้องเด้อ น้ำตาลก้อน ตาลโตนดนั่นล่ะพี่น้อง อ่ะ นำพาเอาให้เบิ่งแบบนี้ล่ะ กับประโยชน์จากไผ่อีกอย่างหนึ่งพี่น้อง เรื่องได้ซ้าย เพิ่นจักแล้วเพิ่นเอามาตากแดดเด้อ ให้เบิ่งส่ำนี่ล่ะ ให้เบิ่งส่ำนี่ล่ะเด้อ กับทอน้ำตาลซั่นแหล้วพี่น้อง